ప్రభాస్ అప్కమింగ్ సినిమాల లిస్ట్లో స్పిరిట్ సినిమా ఒకటి. ఈ సినిమా కోసం సందీప్ చాలా భారీగా ప్లాన్ చేస్తున్నాడు. ఇప్పుడు డిసెంబర్లో స్పిరిట్ను సెట్స్ మీదకు తీసుకువెళ్ళనున్నారు. ప్రస్తుతం ప్రభాస్ మారుతి దర్శకత్వంలో రాజసాబ్ సినిమాతో పాటు హనుమ రాఘపుడితో ఫౌజీ సినిమాలు చేస్తున్న విషయం తెలిసింది. ఈ రెండు సినిమాలతో పాటే ప్రభాస్ స్పిరిట్ సినిమాను వదిలిపెట్టబోతున్నాడు. ఈ సినిమాను అనౌన్స్ చేసి దాదాపు 2 ఏళ్ళు అయింది. కానీ ప్రభాస్ మిగిలిన సినిమాలతో బిజీగా ఉండడం, సందీప్ యానిమల్తో బిజీగా ఉండడం వలన ఇప్పటి వరకు షూటింగ్ స్టార్ట్ కాలేదు. ప్రస్తుతం సందీప్ స్క్రిప్ట్ పై వర్క్ చేస్తున్నాడు. దాదాపు అది కూడా పూర్తి కావచ్చునని టాక్. టీ సిరీస్ బ్యానర్ లో భూషణ్ కుమార్ స్పిరిట్ సినిమాను భారీ బడ్జెట్ తో నిర్మిస్తున్నారు. ఇప్పటికే సినిమా మీద రకరకాల అప్డేట్స్ వినిపిస్తూనే ఉన్నాయి. ఈ క్రమంలో ఇప్పుడు ఈ సినిమాతో పాటుగా సందీప్ చేయబోయే యానిమల్ 2 గురించి కూడా టాక్ నడుస్తుంది. రీసెంట్ గా ఓ ఇంటర్వ్యూలో యానిమల్ మూవీని నిర్మించిన భూషణ్ కుమార్ ఈ విషయాన్ని వెల్లడించారు. సందీప్ సినిమాలు తీసే విషయంలో అంత హడావిడి అయితే పడడు. చాలా నీట్గా క్లియర్గా వర్క్ ఫినిష్ చేయాలని చూస్తుంటాడు. మరి ప్రభాస్ సినిమా అంటే ఇంకాస్త టైం ఎక్కువ తీసుకుంటాడనే విషయం తెలిసింది. మరి ఈ సినిమాతో పాటుగా సందీప్ యానిమల్ పార్క్ను ఎప్పుడు ఫినిష్ చేస్తాడనే సందేహాలు మొదలయ్యాయి. డిసెంబర్ చివరిలో స్పిరిట్ సినిమా షూటింగ్ స్టార్ట్ అవుతుందని, ఆ తర్వాత 6 నెలల్లోనే యానిమల్ పార్క్ను స్టార్ట్ చేస్తారని సమాచారం. ఈ లెక్కన చూస్తే సందీప్ 2 సినిమాలను కొద్ది రోజుల వ్యవధిలోనే తెరకెక్కిస్తారని అర్థమవుతుంది. అర్జున్ రెడ్డి నుంచి స్టార్ట్ చేస్తే సందీప్ చేసిన అన్ని సినిమాలు స్క్రిప్ట్ వర్క్కి ఎక్కువ టైం తీసుకొని ప్రీ ప్రొడక్షన్కు చాలా తక్కువ సమయం తీసుకుంటాడు. యానిమల్ మేకింగ్ విషయంలోనే ఇదే జరిగింది. కానీ ప్రభాస్తో మూవీ అంటే లేట్ అవుతుందని అందరికీ తెలిసిందే. ఇప్పుడు ప్రభాస్కి ఉన్న కమిట్మెంట్స్కు ఏ సినిమా ఎప్పుడు కంప్లీట్ చేస్తాడో ఎవరికి అర్థం కావడం లేదు. అందుకే సందీప్ కూడా స్పిరిట్తో పాటే యానిమల్ని కూడా కంప్లీట్ చేస్తాడని సమాచారం. మరోవైపు రణబీర్ కూడా రామాయణంతో బిజీగా ఉన్నాడు. మరి ఈ గ్యాప్లో సందీప్ యానిమల్ కోసం ఎలా ప్లాన్ చేస్తాడో చూడాలి. అసలు ఈ యానిమల్ మూవీ బాలీవుడ్లో అందరినీ మెస్మరైజ్ చేసింది. అందుకే యానిమల్ పార్క్ను కూడా వీలైనంత త్వరగా ఫినిష్ చేయాలని చూస్తున్నాడు సందీప్. ప్రభాస్ డేట్స్ అందుబాటులో లేని టైంలో యానిమల్ పార్క్ను సందీప్ రెడ్డి చేస్తారని తెలుస్తుంది. ఇక ఏమవుతుందో చూడాలి. మరి ఈ అప్డేట్స్పై మీరేమనుకుంటున్నారో కామెంట్ చేయండి.